เวนมื้อนี้เลยเนาะ ทางน้องสาวกะ อันนี้เรียบร้อยเนาะ จักหน่อไม้เรียบร้อย สิเฮ็ดหน่อไม้หงเนาะ ให้อ้ายโทงเว้าบอกแม่เอฟซีอีกครั้งเนาะ โดย เอ้า สบายดีเด้อแม่เอฟซี มื้อนี้ก็ฝนตกรินเบิดมื้อเลยเนาะ มื้อนี้ก็บ่ได้ไปก้านตั๊กแตนอีกแล้ว ฝนตกแฮงโพดพ่อแม่พี่น้องเอ้ย มันบ่หยุดเลย ถ้าหยุดแน่ก็พอได้ไปก้านอยู่เนาะ อันนี้ผัดฝนตกแบบบ่หยุดเลยพ่อแม่พี่น้อง ก็เลยบ่ได้ไปก้านตั๊กแตนมื้อนี้ พักก่อนจักมื้อเนาะ ก็ทางน้องทงไปก็ไปสี่ห้ามื้อเรียนติดเลย ทางน้องทงไปหาก้านตั๊กแตนก็ได้ ได้กินทุกมื้อเนาะพ่อแม่พี่น้อง แต่น้องทงก็ไปก้านก็บ่ได้เอาหลายเนาะ เอาพอกินแล้วก็มาพ่อแม่พี่น้องเอ้ย เอา ตอนนี้ก็ทางลูกสาวเพิ่นก็เฮ็ดหน่อไม้ถงพ่อแม่พี่น้อง แต่ว่าฮ่ายใส่ถงก่อนเนาะ จั่งต้ม หรือว่านึ่งเอาเนาะพ่อแม่พี่น้อง แม่น ฮ่ายใส่ถงแล้วจึงซ้อนอีกถงหนึ่ง นึ่งแล้วเรียบร้อยจึงซ้อนใส่ นี่ถง นี่ สวยบ่ เพราะว่าทางน้องสาวเคยเฮ็ดหน่อไม้ถงขายเลย มา ทางไอ้ถงนี่ เอาไว้กินบัดยามแลงเนาะพ่อแม่พี่น้อง เอา โดยเนาะ ตอนนี้ให้น้องสาวเพิ่นฮ่ายใส่ถงคนเดียวเพิ่น พ่อแม่พี่น้องเอ้ย เพิ่นเฮ็ดเป็นเนาะ โอ้ หน่อไม้มันอยากสั่นเนาะเนาะ แม่น สั่นก็อย่ามันเนาะ เอา สั่นก็อย่ามัน ใส่ไปโลด ให้น้องสาวเพิ่นจัดเรียงคักๆ เพิ่นสิจัดเองเพิ่น อ้า ตกฝนนี่ ยังบ่เซาเลยฝนนี่นะ แต่มื้อตอนเช้าๆ พุ้นเนาะ มื้อวานนี่ก็ตก มื้อนี้ก็ตก นี่เนาะ มันสั่น หน่อสั่น โอเค ส่ำนี้ก็ได้แล้ว หน่อมันอยากสั่นเนาะ แม่น สิได้จักถุงเด้ เดี๋ยว อ้ายทงบ่เคยเฮ็ดหน่อไม้บ่ ถง หน่อไม้ถงเลย เห็นแต่ทางแม่มันเฮ็ด แล้วก็เห็นคนอื่นเขาเฮ็ดนำ เบิ่ง จะเอาหน่อเนาะ มันใส่กลาง เฮ็ดเป็นบ่อง หน่อไม้หวานได้กินเข้าไป โอ้ แซ่บขนาด ฮะ หน่อไม้น่ะหวาน ใส่มันหวาน มันหวานว่ะ กินแล้วมันหวาน แต่มันบ่แม่นหน่อไม้หวาน หน่อไม้ไผ่หวาน บางเทื่อเขาเอิ้นเนาะ มันบ่ค่อยมีดอกหน่อไม้ไผ่หวานแถวนี้ เฮ็ดไปได้หลายได้น้อยก็เฮ็ดไปเทื่อละน้อยน้อยลงเนาะ บางคนเพิ่นเอิ้นก็หน่อไม้ไผ่หวานบ่ หรือว่าจั่งใดเนาะ มันคล้ายๆ คือกับหน่อไม้ไผ่หวาน เฮ็ดไปเทื่อละน้อยเนาะ มันอาจสิได้หลายเด้เนาะ โอ้ เบิ่งตีนรถกะแปเนาะ แต่ว่ามันบ่เห็นหุ่งพ่อแม่พี่น้อง มันมืดเนาะมื้อนะ มื้ออื่นว่าสิไปอัน เปลี่ยนยางรถก่อน เบิ่งก่อนเนาะว่าฝนมันเซาตกบ่ หรือตกต่อเนาะ ถ้าว่าฝนตกนี่ก็ไปยากแหละ เลย เรียบร้อย ทางเตาถ่านมันก็ เขาก็บ่ได้ไปตัดฟืน บ่ได้กองฟืนอิหยังเลย เพราะว่าฝนตกช่วงนี้ ไปไสก็ยากเนาะ มีแต่พากันไปหาอยู่หากินนี่แหละ เฮาก็ไปหาหน่อไม้มาก็เฮ็ดถงไว้เนาะ แม่น แล้วก็ถ้าว่ามื้ออื่นเนาะ ถ้าว่าบ่ได้ไปไส เดี๋ยวสิลองไปหาเบิ่งอีกหน่อไม้ เอามาหาเฮ็ดหน่อไม้อันถงไว้เนาะ ไว้กินเฮาเองเนาะ แล้วก็เฮ็ดไป ถ้าแม่เพิ่นบ่มีของกินก็ให้แม่เพิ่นนะ ถ้ายามแล้งเลยหน่อไม้มันสิบ่มีบ่อยเลย แล้วก็หาผักสะแงงมาตากแห้งไว้พร้อม ผักสะแงงยามนี้มันยังบ่มี มันยังบ่ อาจจะยังบ่ขึ้นหลาย บางหม่องมันก็ต้องมีอยู่ผักสะแงง หรือว่าปลูกไว้ก็ได้นะผักสะแงง ปลูกไว้ เพราะว่าข้อยซื้อมา ข้อยว่าสิปลูกไว้ได้ เพราะว่ามันเหลือเด้ ป้าอยู่งามแล้วเด้ ตัวนี้มันน้อยแฮงเนาะ มาซุมนี้หน่อยลง นี่ ซื้อถุงยางเนาะ แม่น ซื้อถุงยางมาไว้พร้อม ถ้าหม้อผดไม่ต้อง หม้อก็ได้เดียว หม้อเริ่มผดแล้ว น้องน้อยจับขวดมาให้เอื้อยดู เอาหนึ่งขวดเอาหน่อยทง น้องน้อยบ่ได้เถิงนะ ขึ้นง่อยเลยน้องน้อยอะ ระวัง ระวังอันนั้นอันนี้ตกเด้อ ลงไว้หั่นแหละน้อง บ่ได้เอายางกะติวหัดบ่ เฮานึ่งให้มันยุบแล้วเฮากะหยินน้ำออกให้เบิด คักเบิดแน่ แล้วเฮากะเอาซ้อนถุงอีกถุงหนึ่ง แล้วก็เอายางกะติวหัดแบบนี้นะไอ้ทง เนาะ นึ่งให้มันยุบแล้วเฮาก็ตึงเทาะซ้อนถุง เฮาก็หยินน้ำมันออก ก็ได้ห้าถุงไอ้ทง อ๋อ หลายเติบได้ห้าถุง แม่น เฮ็ดไปทีละอันน้อยๆ เอาไว้ เดี๋ยวเอาหวดก่อน นะ ตอนนี้เอาหวดมาอันนี้ก่อน สอง สี่ ห้าถุงเลยทง ได้ห้าถุง เรียบร้อยนะ เอาไปไว้แล้วลงเนาะ ไว้เถิงบ่น้องละน้อย ง่อยขึ้นไว้แล้วเลย เอาไว้ดีๆ แล้วอย่ามันตก เครื่องก็ซ้อนใส่อีกอันหนึ่งน่าจะได้อยู่ ตัวหนึ่งเบิ่งถุง ตัวใดมันสั้น ตัวใดมันยาว เอาลงดู เรียบร้อยเนาะ เรียบร้อยแล้วบาดนี้เนาะ มาใส่เลยบ่ นะ ย้ายไว้ไม่ ย้ายไว้นี่เบิดเนาะ เครื่องก็ได้ ฝนพาเข้ามา หวดหวด ฮะ ลืมหวดหวด บ่เป็นหยังติ มันบ่แม่นข้าว ข้าวบัดยังหวด อย่ามันติดหม้อ หม้ออันหนึ่งก็เอามาพี้เนาะ กับอันนี้ เพราะว่าฝนพาเข้ามา ไปโทรหา เครื่องก็เอายับเข้ามาที่เบิดเลย นึ่งเรียบร้อยเนาะ เฮานึ่งเนาะพุ้น นึ่งหน่อไม้เนาะพุ้น เอามานี่ ถ้าให้หน่อไม้มันสุกก่อนเนาะ เดี๋ยวเฮาสิค่อยทยอยมาเปิดเบิ่งเรื่อยๆ ตอนนี้กำลังสุกแล้วเนาะ เฮานึ่งให้น้ำมันออกเนาะ เฮาก็ยินน้ำมันออกนี่เลยเนาะ นึ่งให้น้ำออก ป๊าดโธ่ ฝนก็ยังตกบ่เซาอยู่เนาะ โอ้ เฮาก็สิเอาออกมามัด แล้วก็สิห้อยไว้เนาะ มื้อนี้เอาออกมายินน้ำแล้วก็มัดเนาะ เพิ่นก็เปิดเพลงอยู่เนาะ เดิกแล้วเพิ่นยังเปิดเพลง ตอนนี้ก็ประมาณ 10 โมงแล้วเนาะ ทางน้องสายังเผาอันนี้อยู่เนาะ บัดนี้ทางน้องสาก็สิขึ้นไปมัดเนาะ สิขึ้นเทิงพุ้นแหละเนาะ ฝนฟ้าขนาดนี้เลยเนาะ เฮาก็นึ่งแล้วเรียบร้อยแล้ว ตอนนี้ฝนก็ยังบ่หยุดตกเนาะ นี่เลยเนาะ เดี๋ยวทางน้องสาสิมายินน้ำหน่อไม้ออก นี่คือชามนี่เลยเนาะ เฮาสิซ้อนสองถุงเนาะ นี่เลยถุงเฮาก็สิซ้อนอีก ซ้อนสองถุงเนาะ แม่ทางน้องสาบอก ทางน้องสาเคยเห็นแม่ทางน้องสาเห็นแล้ว ยังเหลือหลายอยู่เนาะ น้องน้อยไปนั่งเบิ่งกล้องเรื่อยไปซะ น้องน้อยเพิ่นยังบ่นอนเนาะ เพิ่นเผาหม้อนำน้องสา นี่เด้ นี่คืออันนี้ไปนั่ง ไปนั่งหั่น เดี๋ยวเฮ็ดอันนี้แล้วพากันนอนเนาะ น้องน้อยเนาะ เออ นี่เลยเนาะ น้ำสีเหลืองๆ มันทั้งนี้ออกให้เบิดเนาะ เฮาก็ต้องใส่ผ้านี่เนาะ เลยเนาะ เรียบร้อยแล้ว นี่น้ำมันก็เบิดเนาะ ก็สิได้ประมาณนี้เนาะ ซ้อนสองถุงเนาะ เฮาก็สิซ้อนสองถุงเลย แม่ทางน้องสาเฮ็ดขายกะซ้อนสองถุงเนาะ นี่เลยเนาะ ฝนตกยังบ่เซาอยู่เลย อ้ายทงเพิ่นก็นอนแล้วเนาะ ฝนตกเพิ่นก็บ่ได้ไปเฮือน นี่เลยเนาะ เฮาเฮ็ดอันนี้เนาะ น้ำมันเหือดเลย มีไผแน่เนาะเคยเฮ็ดแบบนี้ ทางน้องสาเคยเฮ็ดแบบนี้เนาะ ซ้อนยาง หนังยางสองที่เนาะ ถุงยางกะสองถุง นี่เนาะ นี่เนาะ แล้วก็หาเสื้อผ้าห่อ ได้หน่อไม้ห้าถุงเนาะ แกงนำ กินนำแกงนำ มีน้ำหน่อไม้ออกให้เบิดเนาะ เดิกแล้วตอนนี้กะอยากนอนแล้วนะคะ น้องสากะ แต่เฮ็ดจั่งใดเนาะ เฮาต้องเข้าอันนี้ ยังบ่ได้นอนอยู่น้อง น้องละน้อยยังบ่ได้นอนกับทางน้องสาเนาะ เพิ่นยังบ่อยากนอน เฮ็ดบัดนี้จะไปนอนนำน้องละน้อย น้องละน้อยเป็นหมู่ผัวข้างๆเนาะ เอาน้องละน้อยมาอยู่นำกับพ่อเป็นหมู่น้องสานี่เนาะ เฮ็ดหยังกะซอยกันเฮ็ด นี่เลยเนาะ ตอนเฮาก็ยินน้ำสีเหลืองๆอันนี้ออกเนาะ น้ำสีเหลืองๆที่เฮายินแล้ว ยินตอนร้อนๆเลย เด้อเนาะ เบิดแล้ว นี่เลยเนาะ น้ำสีเหลืองๆ นี่เลยเนาะ ปลาทุกได้ห้าถุงเนาะ มื้อนี้ทางน้องสาก็สิมาฮ้อยเนาะ นตกยังบ่เซาอยู่ปาน เลิกแล้ว ขี้เกียจเนาะ เฮ็ดแล้วแล้วก็สิพากันนอน เยอะเนาะ เรียบร้อยเนาะเลย ได้ห้าถุงเนาะ ปาโธ่ เอามานี่ ตอนนี้ทางน้องสากะเฮ็ดสายใส่เรียบร้อยเนาะ นี่เลย น้องลืมถ่ายให้เลยเด้อ นี่เลยเนาะ ปาโธ่ นี่เลยเนาะ เรียบร้อย ได้ห้าถุงเนาะ ปาโธ่ ตอนนี้ก็เดิกแล้วนะคะ น้องสากะสิไปนอนเลยเนาะ โดยเอามานี่ทางน้องสากะสิได้จบคลิปไปเพียงเท่านี้ พบพ้อกันในคลิปหน้าเด้อ กราบขอบคุณขอบคุณทางแม่เอฟซีเบิดสู่ผู้ทุกคนที่เบิ่งคลิปของน้องสาตั้งแต่ต้นจนจบ ที่บ่ข้ามโฆษณาทางน้องสาว่าผิดพลาดประการใดก็ต้องขอโทษขออภัยทางแม่เอฟซีเบิดสู่ผู้ทุกคน ทางน้องสาสิขอตัวลาเพียงเท่านี้ ขอกราบสวัสดี สบายดี บ๊ายบาย